ఈ అలర్జీ అండ్ ఆస్మా రిలేటెడ్ కాబట్టి ఈ అలర్జీ ఉన్న వాళ్ళల్లో కూడా ఆస్తమా వల్ల లంగ్లో వీజ్ లాంటివి వచ్చి గాలి తీసుకోవడానికి ఇబ్బంది పడే అవకాశాలు ఉన్నాయి. దాంతోపాటు నేను చెప్పినట్టు ఈ ఒబిసిటీ, ఈ అబ్డామినల్ ఫ్యాట్ వల్ల కానీ, ఓవరాల్ బాడీ వెయిట్ వల్ల కానీ, ఫ్యాట్ కంటెంట్ డిపాజిషన్ వల్ల లంగ్ ఎక్స్పాన్షన్ తగ్గిపోవడం కానీ, అలాగే నారో స్పేస్ బ్రీదింగ్ స్పేస్ తగ్గిపోవడం వల్ల కానీ మనకు గురక రావడం అనేది ఉంటుంది.